อาตนาโดนิณฑ์ณท่องงายาห้าสิบสองนี้ข้อสาธิกรีท่องตัวยาคนเสด็จคุณเนี่ยตอนเล่นลาบีชมในยันนี้ยังกงได้บ้านอยู่เนี่ยเมื่อลาเสด็จมาอยู่อันเป็นเส้นเจ็บบาปจุลอดีธรรมะตะเวนอคันนาเวเมื่อลาดาวเนี่ยมีอยู่เนี่ย เมื่อลาเสมีบาญญาเนี่ยอุดเดินสู่รอยยิสุยดอลลาร์เข็งก็จะเดินเสียใจมีดาสุรอยอเมดาดานะธรรมดานะอภิษฎหัวใจอดอปัตย์ยะเจตนาเดียดอสิบวันนั้นเขียนสนามยาพยาอีมากรุณาโกงอายุยุกาติจูพัสอดอ วันนั้นพระนามอาทิตย์กัตถาโกยุสุปุโสจิมพิธรรมะตะเวนขันธ์นาโกสัจจัญญาอ๋อโยกะปะกอดีหิบิยะเปมิยังกาลังกรรโดดิโดกระนิเคระกะโดโลกะหิตายานาโทนโมมหากรุณิกะตะตะดา โยนาโจวินิยะมยาสวาตัตวะอิฉันตาสีปาลุลาดาวดากงบองคาเดพิณนาธามีญาจินสโนมยะพยาดีกัปปะโกดีหิบิกริกวาอเยตเวตินชาโดพิณนอเลอะเบมียันยิตเวตัยตาพอพยาจิงงามะสวานัยมาโด กาลังลีอดินชีตินิกวาชิจาโดกาลาบาโลโลกาหิดายาตตาโลกาอิอโจสีวะอโลกาอดีตกะราณิโยสาเตชิเลอิงกามิตาจีมาตมีตานินตถาสนิสัญญีหุเจติธาเวงาตเวอสุอลงไคยันโตหุโรโก กระนั้นพระยาพี่ยังยืนยันจูกอัตถุดอมุยาดีพี่เขียนเลขเชื่อมยาลงอัตตาสงในยันนโลเสวังกุโรอิเป็นมันยันโตกระดอบว่าด้านนั้นจึงพันยาสวายอดอมุเกียชาลีบีมหากรุณิกาตัตตาวามยาเยวตาเกตุตนาชิกิมหากรุณาเชื่อมเชื่อมุโต ดัตนาดัตวินิยามยาสวาตัตวะอิฉันนาสีปาลุลาดาวดากงบองคาเดพิณนาธามีญาทุสโนมยะพยาอานโมยุติปยองปยองมังโกลิโยวิกระโรยุจูสิโคจินดีอัตถุเววดูสินสิมะตุยพิบาสีตะดี ปัจฉิมยะเทศนาใบเดชะโตอินทรียะปิเสโยอินทรียะยามาลุอินทรีลุอิลุปยันโสจะเลยอินทรีสุเรเดเบกะ ยามาสกามาที่สกาลงอาศัยแต่ลาบิเมลุตรงนี้จะได้ข้ามาอินทรีย์เก่าเนี่ยอินทรีย์มาเก่าอินทรีย์ย่าญาณีบาสัตย์เพียงยามาสกามาเลยที่สกาลงตรงนี้จะต้องเนี่ยมีอุตมีเรนเนี่ยปัตย์เลยเลย เมื่อเรื่องอินทรีย์ช่วยเปลี่ยนลมยาสุเลยสังเกตุดูต้องยาธรรมะเช่นสันนิบาตเป็นเรื่องเลยเว้ยอินทรีย์ก็สังเทนเนี่ยอินทรีย์ตัมปัตติอินทรีย์ตัมปัตติเนี่ยพิจารณาสัตว์เพียงอินทรีย์ก็ยินยอมไปแล้วเปลี่ยนเลยสิจ้าสาบิจังกามา
Indri ngamyu hora le shire. Ngamyu dzu pyat harashi. Indri chaupa lu pyat harashi. Indri nasan napa lu pyat harashi. Ayaya madhu niya li ne tu. Tu bau na le bu lu ra po. Pago yinyo na le. Indri yare, indri me ya vu sura jara. Pago yinyo na ra. Indri chaupa gu yinyo mi lu pyo le shi jara. Indri gu saun te ma. Indri gu saun shaupa la sura saka le ve. Indri chaupa gu yinyo ne. Indri chaupa sura alon di jara dai. Yasi nana leya gu mana lu kore. Indri di. Sangu dhoda gana siwa kaya mana indri chaupa. Eri indri chaupa ne yinyu. Indri chaupa gu yinyu bido. Indri saunthe ne. Nau tila re ma indri ya tamara tila. Indri gu saunzi re. Ero indri ya tamara indri gu saunzi re. Indri shire mashivu sura ne patel. Pimaga poguga, indri shire mashivu sura, tuye amuya daku, okeka bira pioli shija. Indri go saunthein ma sura, indri ya tamara tila, indri go saunthein ne sura jara. Yasika jijana go majiya u naga nathanyana matangwa u dilu solura maho. Yasi sura mienzi ashi no mienmawe naga le jazi ashi jamawe. Solure debega. Indriya tamara tila sura jara. Yasi ne mienbira. Loba mepse on, dhoda mepse on. Moha mepse on. Kilidari mepse on, teima lupyo. Eta indriya samtene lupyo. Nane atan javi atan moha loba dhoda moha mapshese. Nakhaune anangu shubi tu anan moha loba dhoda moha mapshese. Layane ayada kambiru tu ayada moha loba dhoda moha mapshese on te. Kanagune atitwe. Titwe bide nama tu atitwe ayungibi loba dhoda moha mapshese on te na. Sitaka jantwe biro, lovari mapshyao, rodari mapshyao, moari mapshyao. Aguduri mapshyao, teina, ta inarigu teine lupyo. Majivane lu inarigu sansone solution. Yasi mamyen nebogua jiva machira, bema. Tuma inariya tamaradila launire lupyo lu ya. Ya, no? Nama jaya re bhogo le, atnama ma duvama pshetra, tu indariya tamara tila piso ne lu piolo ya. Ya hu, tila sura. Adhebe emadama shire sakata ku. Saunthe mu, akanta kaleta ku dai, laina chinto mu. Tila sura, da indariya tamara tila ne. Di indari chaupa ha le akku. Inariya pisayosra tema, jowinne. Now, boribakiya deya konapa, nasa boribakiya deya thousand konapa. Eri thousand konapa rema, indari ngava, tada viriya tadi tamadi pinya, tada indari viriya indari, tada indari tamadi indari pinya indari lu. Tata viriya tati tamari pinya sura kaumyate ajidweshire dhammare. Kaumyate ajidweshire saithema pshipolare tapawa tayare. Erarigo jinyombiro indri ngāvāra. Eri indri ngāvāra jinche ao, tute ao, lovare indri ngāvāra. Adinyangu yabu yadwe di indri ngābaha amadama yechi. Yasavya adakhen kuramyaka.
Buddha Sakhu lo khore. Hayaru ye mialone chile kama. Di endri ngavao chile. Di luma dradiari jinchen nevila. Viriya diari jinchen nevila. Swansong nai muri shivila. Tati diari jinchen nevila. Tamari diari jinchen nevila. Pinyari jinchen nevila. Tada wiriya tadi tamari di apyao nidala surahu. Nyano yine sinyen biro chira. Erago indariya propriya tilo kore. Dinyanga payama ya, chanepa guri miya. Rahu buddha sakhu lo kore. Indari anu yin chi. Amulo sabi janga ma yire. Indari mayin didi etwa chao. Mayin chet te lo. Tamet po miya de wu. Indari matet te lo. Uwa swara di indari re alebe. Daku ne daku. Digri re shide re matura. Tata bambogu ma shire tata wiriya tati tamari pinya ro sura. Takara bambogu ma shire tata wiriya tati pinya lao matepu. Matu ni re tamari re. Tata wiriya tati tamari pinya sura. Tita bawa diare ya tata bambogu ma da shire. Indri di temate chibiro. Meliva hapse. They met at the end of the Indri Tessa, a new zonga body. Thoughtabama, they met at the Ragama Tede, and Nagama Po Tetlare, Yahana Jara, 10 years old. That Rajin, the Dijin, Viria, that Rajin, Viria, the Dijin, the Marijin, Jinya Jin Lucid, the Bava Diari, do ye don't live. สวัสดีท่านดิจินทําเหมือนกวานี่ดีเลยลูกพูดจ๋าเนาะถ้าจังหมดแม่ 4 บากว่าช้าหมดสิเลยไอ้อินทรีย์ก็ที่อินทรีย์ 5 บาสรแล้วเตยธรรมจิญจันจุกอัตถวะได้คํามีมีตันนามาญิญเจเสียมั้ยอินทรีย์ ရင်ကျက်ဆရာမဲ့အိန္ဒြေလူဆိုတော်လည်းပဲဒီအိန္ဒြေတွေမှာအပြန်အလှန်ထိမ့်ပေးဖို့လိုအပ်တဲ့ဟာလေးတွေရှိတယ်။တတ်ထိန်တွေနဲ့ပညာတွေတတ်တာကိုပညာနဲ့ထိမ့်ပေးရတယ်ပညာကိုတတ်တာနဲ့ထိမ့်ပေးရတယ်။အပြန်အလှန်ထိမ့်ပေးတာလေးရှိရတယ်။တတ်တာတွေသိလွန်ခဲ့သွားပြီပညာကရော့နေနေလို့ရှိရင်စွမ်းဆောင်မှုမှားယွင်း ပညာတွေသိလွန်ခဲလာပြီးတော့တတ္တကရော့နေသွားရင်စွမ်းဆောင်မှုတွေမမှန်နိုင်ဘူး။ဒါကိုအိန္ဒြေတွေကညှိရတယ်။အိန္ဒြေတွေညှိမှသဘာဝတရားတွေကိုမှန်ကန်စွာသိနိဗ္ဗာန်ကိုမျက်မှောက်ပြနိုင်တာ။အိန္ဒြေတွေမညှိလို့မရဘူး။အိန္ဒြေတွေညှိရ။ဘယ်သူကညှိပေးတာတော့ဆိုတတိနဲ့ညှိပေး။ဒါကြောင့်မို့လို့တတ္တာနဲ့ပညာ တဏ္ဍာကိုပညာနဲ့ထိန်းရမယ်မထိန်းနိုင်ဘူးဆိုလို့ရှိရင်မကြည်ညိုသင့်တဲ့နေရာတွေသွားပြီးတော့ကြည်ညိုစိတ်ဝင်စားဖွယ်မဟုတ်တဲ့နေရာတွေသွားစိတ်ဝင်စားမှားမှားယွင်းယွင်းနေဖြစ်မုဋ္ဌပတ္တံဩစာပေကျမ်းကပညာအားနေပြီတရားလွန်ကဲနေလို့ရှိရင်မုဋ္ဌပတ္တနာတံဘိုးမရှိ အကျိုးမရှိတဲ့နေရာမှာသွားပြီးယုံစားနေတတ်တယ်စိတ်ဝင်စားနေတတ်တယ်ပညာမပါသေးတဲ့ကြောင့် blind faith လို့ပြောတာမျက်ကမ်းယုံကြည်မှုမျိုးဖြစ်တတ်တယ်အေးပညာတွေလွန်ကဲလာလို့တတ္ထာနဲ့မထိမ့်ဘူးဆိုပြန်လို့ရှင်လေကေရာဓိကောကောက်ချစ်ဆင်းလဲတဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်ရာဇဝါးတွေကယောနဲ့ပညာတွေကလွန်ကဲနေလို့ရှင်ထိုပုဂ္ဂိုလ်ကောက်ချစ်တဲ့ပုဂ္ဂိုလ် ကောက်ချစ်တဲ့ပုဂ္ဂိုလ်ကဘူးပြီးတော့အထင်ရခက်တယ်။ဘာလို့လဲဆိုပညာရှိမယ်။ပညာရှိကောက်ညစ်သွားပြီဆိုရင်အထင်ရခက်။ဒါကိုစာပေကျမ်းကမှာဗာတတိပေးထားတော့ဆိုဘေသစ္စသမုဋ္ဌိတော်ရောဂါဝိရတယ်။ဆေးကြောင့်ဖြစ်တဲ့ယောဂာနဲ့တူတယ်တဲ့။
แต่ถ้าไม่ใช่แม่เนี่ยปัญญาแท้นี่เลยปุ๊กกูก็จะไปสู้โลกสิโยกะจะพิจารณาเลยไซเทเปติปุ๊กเสรีเสรีจะพิจารณาเลยโยกะเนาะเสรีจะพิจารณาเลยโยกะรู้ไหมเนี่ยเบ็ดดิสันตมุทิโดโรโกอัตติกิสังเสรีจะพิจารณาเลยโยกะกูรู้ไหมอ่ะอินคิวอาริบกูไม่เอา เออปัญญาหลงตัวได้ปุ๊กกูแต่ถ้าเดี๋ยวเนี่ยวิปัญญาหลงตัวได้ปุ๊กกูอ๋อลองกูเข็ดเปียกเข็ดตุ้ดตุ้ดเด็ดเพี้ยนแต่ละตัวตุ้ดท่าเสียก่อนเนี่ยเช็ดกูแต่เจ้าตัดทันตัดทิ้งเดรีเนี่ยปัญญาเดรีดีนักกูอ่ะเทนี่ปีท่าอย่างนี้แต่มาเลิกเช็ดแล้ววิริยเดรีเนี่ยตมาเดรีดีนักกูเลยเทนี่ปีอย่างนี้ วิริยะเรื่องเก็บไปแล้วนี่เลยตมารีสว่างอ่ะเนี่ยตัววิริยะเรื่องเก็บตมารีสว่างอ่ะเนี่ยป้าตัวลูกชิมบาเฟลเลยอายุบ่มาเปลี่ยนเลยมือสุดเลยอุดิสารีพี่ปอนัดเด็ดวิริยะเรื่องเก็บดีด้วยจ้ะวิริยะเรื่องนู้นตมารีอ่านเนี่ยอุดิสารีมีอะไรนัดเด็ด เอ๊ะตมาดีก็ลงแก่บีโร่วิริยะเนี่ยไม่ใช่มือส่วนบาเฟล่ะที่นั่นไม่ได้เว้นละเนี่ยแต่จะมาดูดิสิจักคู่นั่นเดียวตัวว่าเลยเทนชูปีบุมันกันเนี่ยหลังจากมึงยกฟุตสุดละเอ็มเดมักแค่แค่การเรื่องของเทนบีโร่มาว่าละมึงสัตว์ท่าเรียนนี่คู่เทนบีโร่มาเนี่ยครับอาลัวฮะ ยี่จุนี่เนี่ยสองยมุสีนี่อ่ะเทนี่เนี่ยอะไรเว้ยกรรมฐานอัตโตเดกามาเลยจารีกูเทนี่มุปีนัยยามเองถ้าบุตรอินทรีย์ก็อินทรีย์งาบาสุระกรรมฐานอัตโตเดนี่ยามาเอเมดันยี่จีเดอินทรีย์ดีฮัตติยันเนี่ยปัตตะลาโลเชนที่อินทรีย์งาบาอันนั้นยี่จีเดอินทรีย์ เอริอินทรีย์งาบาโกเลเวอินทรีย์ปิเศษสัตว์เทมาหอดาวน้าอินทรีย์นั่นเส้นนั่นปะอินทรีย์นั่นเส้นนั่นปะสุราขณะเดียวเลยอินทรีย์ชาวบ้านรู้อินทรีย์งาบารู้ที่เทมาทับป่าเวนี่อินทรีย์ปิเศษอย่างที่กามยาสวาบยาหัวชาเจกันอินทรีย์นั่นเส้นนั่นปะกูข้อมาบา อินทรีย์นั่นเส้นเนี่ยบาสุราลีกูเชื่อว่าเปลี่ยวใจอ่ะนั่นเส้นนี่สุรกันนั่งจีละกันนั่งจีวิเป็นลูกตัวสุรีเนี่ยมาไล่ลูกด้วยวะคนละอินทรีย์ชาวบ้านเรามาดูเว้ยตัวเทพีเราเปลี่ยวไหมเชื่อเนี่ยปัตตเดอินทรีย์ดีอยู่ยิ่งเปลี่ยวสักคนเดรีต่อเดินเดรีการเดินเดรี สีวินดีกายินดีอ๋อปัตตาโยงาบาวสักคนนึงได้ในนี้กายในนี้สีวินดีกายินดีงาบุน้าบารีบารุงสโลชิอันยูดารีด้วยสุสอบมัจจุสุสอบเตมีเซ็กซ์ป่ะ เอ้ยอะไรเชี่ยกันเสียเด้อปุริตินเดรีอันนี้ตัวมีเรื่องเอ็ดเทนเดรีเอ็ดเทนเดรีปุริตินเดรีสระเอ็ดที่บาวายุบปูมาวายุบกูยิ่งยงเจอเรื่องนี้เชี่ยวเนี่ยปัตตาฟิเมนีเนตีเนี่ยเมสิจูลีเนตีเอร่ากูดีเนี่ยมาเอ็ดที่บาวายุบกูเอ็ดเทนเดรีลุตัวเนี่ย ผมมาว่าโยกุปุริเตนเดรีลูกเดียวขณะอินทรีย์งาบาร์เรมาเอทินเดรีปุริเตนเดรีทับีโรเทลัยลูกเชนเป็นคู่เชตวะคนคู่เชตวะแต่การโยกุจันเนตเดรีสิวิเตนเดรีสิวิเตนเดรีสระวิรมาเดนทาร์เรปกุรีเชื่อมาเลสิวิเตนเดรีสิเดนั่นเป็นมาเลสิวิเตนเดรีสิเดาบุโยสิวิตะนันสิวิตะลูกนิมิวเบียว
ตาวาสิทธะตาดารณะสิเรติคนคู่เรามาเลยสีวิเดนเดรีสีเรกามสายุติเรามาเลยเวสีวิเดนเดรีสีเรซะยุสีวิเดนเดรีนาสีวิเดนเดรีทีนะคู่ชงงงบิรสีวิเดนเดรีลูกขอไล่เดฮะเรายุคเนปัตตะเดยุคตันตันเนปัตตะดากะสะคงเดรีตอเดนเดรีกาเนเดรีสีเวนเดรีกายเดนเดรีไอ้เถนเดรีปุริเดนเดรีฮะเรคนคู่ ชีวิตในเรื่องจารอยู่เดชันนั่นเดชันยู่เดไปนั่นเดไปแล้วก็มาตัตวะสุรธาโกขอระเวตัตวะเรื่องลูกขอยาหาเนื้อสิสิเรนน้าสิเรนนักข้าวสิเลียสิเรกูสิจามะเวเรภูมะเวเรอัตตสิเรอัตตสิตัตวะเรื่องขอเวียเรท้าสุอินทรลงนอกตัวเรเฉลี่ยดีไหม ตั้งแต่วันนู้นสุดละที่กันนี่ลูเบฟเจ็บเจ็บนับเบฟเจ็บเจ็บไรสามเบฟเจ็บเจ็บตั้งแต่วันนู้นข้อนี้จ้าละเพราะอะไรสวยผิวผิวข้อนี้ละเยอะเองเดรีเดรีเนี่ยปัตติพีอะไรข้อนี้คู่เก็บอะไรกันเนี่ยพี่รอนับไปสัญญาจีไรเดียกาจ้ารอใส่ชีดีด้วยจ้ามันเองเดรี คนอินทรีย์ชาวบ้านมาในอินทรีย์ป่าเลยที่มาเลยมันในอินทรีย์สิกุโกมันในอินทรีย์ปีเรียนข้าจารอจีตัดใจอินทรีย์วิริยอินทรีย์ตัดใจอินทรีย์ตมาใจอินทรีย์ปิญญอินทรีย์สุเรคนนั้นก็บอกเลยบริบัติยาเตรียมมาป่าเลยอินทรีย์งาวาอุทเทลัยสิกุเย่โกกุเย่สัลเลกุเข้ากันละ สลีกูเชียวเอริมาตัดอินทรีย์วิริยอินทรีย์ตัดอินทรีย์ธรรมะอินทรีย์ปิญญอินทรีย์แต่ข้าปิญญอินทรีย์กูทับปีละแควร์อ๋อนอกจากข้าข้างซ้ายจะดีเนี่ยปัตตลาเราข้าแควร์ตุเขินอินทรีย์เทวเขินอินทรีย์ตอมนาตัยอินทรีย์ตอมนาตัยอินทรีย์อุเบกขินอินทรีย์ งาอุทัยไหลเนาะสกุลพิชิตาวีรนาเนปัตติเดอินทรีย์ทุกข์อินทรีย์ทุกข์อินทรีย์ดอมนาตินทรีย์ดอมนาตินทรีย์อุปิกขินทรีย์เอรินามะปัญญาเนปัตติบีโรโลกุตระสัญญาปัญญาเรียอุทับปีโรเคลเทไหลเติมอุทับปีโรเทอันนิญญาตัญญาตามิตินทรีย์เอริอินทรีย์ อินเดียอินเดรีอินยาตาวอินเดรีลูกที่ต้องอุทัยไล่ได้ข้าจารอินเดรีนั่นเส้นนับพิษตัวอินเดรีอาเปสิโอมาเอรีอินเดรีนั่นเส้นนับอะไรกันอินเดรีนั่นเสกุโฮเมนับบ้ากับบาลเลลุสัยไอ้ที่อินเดรีเนี่ยปุริตินเดรีกูอินเดรีอาเปสิมาโมฮูเรไอ้ที่อินเดรีเนี่ยปุริตินเดรีฮะอินเดรีอาเปสิมาตับบุลุบยอ อินเดียเป็นสิ่งแบบเชื่อฟูเลยแบบเชื่อลมแบบเชื่อแต่เลวโซโลชันไอ้ที่อินเดียปุริตาปุริตาอินเดียฮะกะละละเยจีเส้นเรียบปองละเอริกะละละเยจีเส้นมาโซโลชันจามะควลุมยาดิภูมะควลุมยาดิสิ่งเดียดันเนี่ยภูมะตัววาวาเพื่อเดไอ้ที่เลงอ่ะปองเลงอ่ะสุราดิโกเป็นสุธานในจิมมะสีโดจอมเดลุจอมยา แต่ว่าวันเดียวสัตว์ตุ้งชี้ตุ้ยเอาสมุชีก็เสียไหมอินเดียสัตว์โซไปนะโอชดาโอซีดากาลาลาเยจีเข้มันอะไข่มาไอ้ที่อินเดียปุริตาอินเดียบอกมาโอโซนะแต่จะว่าอะไรใช่ไหมอินเดียเป็นสิ่งมันจะพูดเราอยู่แบบนี้อินเดียเป็นสิ่งเรื่องมันจะสบายอะไรนักคือมาฮู้ จะเนี่ยอินทรีย์นั่นเสกุโรอินทรีย์เป็นสิ่งนี้เนี่ยข้อว่าเลยก็มีอินทรีย์ชาวบ้านอินทรีย์งาบ้านอินทรีย์นั่นเสนาบ้านอินทรีย์นั่นเสนาบ้านเส้นทางบุญนี่อะไรเส้นวิญญาณเดียบ
တတဝါလို့ဆိုတာရုပ်ပိုင်းဆိုင်ရာဘာတွေတုံးဆိုစက္ကုန္တရီသောတိန်တရီခာနေတရီစီဝေတရီကာယေတရီအိချိန်တရီပုရိတိန်တရီအော်စီဝိတိန်တရီရူပစီဝိတိန်တရီဆိုပြီးတော့ရုပ်ပိုင်းဆိုင်ရာမှာဒါတွေပြတာအင်းနာမ်ပိုင်းဆိုင်ရာကြတော့စီဝိတိန်တရီမနေတရီ ဒုက္ခိန္ဒရေဒုက္ခိန္ဒရေသောမနာတိန္ဒရေသောမနာတိန္ဒရေဥပိ္ပခိန္ဒရေခန်းစားချက်တွေနဲ့တစ်ခါပြပြပြီးတော့မှအရေးပါတာတွေကိုတစ်ခါပြမယ်တတ္တိန္ဒရေဝီရိယိန္ဒရေတတ္တိန္ဒရေသမာဓိန္ဒရေပဉ္စိန္ဒရေတစ်ခါပဉ္စိန္ဒရေကိုအသေးပြန်စိုက်ပြီးတော့သုံးခုအနိညာတံညတမိတိန္ဒရေအဉ္စိန္ဒရေအညာတဝိန္ဒရေတို့ဟောလို့အိန္ဒရေ 22ပါးဟာညဆောပြားကဟောကြတယ်ဟိုယမိုက်ကျမ်းမှာအိန္ဒရိယယမိုက်ဆိုတာလည်းဒီ 22ပါးဟောတာပဲ အေးအဲ့ဒီ 22ပါးကိုညဆောပြားကအခုပဋ္ဌာန်းပါဠိတော်မှာဖြစ်တင်တာတွေကိုတစ်ခုစီတစ်ခုစီခွဲခြားပြီးတော့ဟောတယ်အဲ့ဒါလို့ဟောတယ်ဆိုတဲ့အခါမှာအိန္ဒရိယဆိုတဲ့စကားလုံးလေးရဲ့အဓိပ္ပာယ်ကိုအရင်နားလည်ဖို့လိုအပ်တယ်အိန္ဒရိယဆိုတဲ့စကားလုံးကအစိုးရခြင်းလို့ အစိုးတရားချင်းအစိုးရချင်းချုပ်ကန်ခြင်းအုပ်ချုပ်ခြင်းဆိုတဲ့အဓိပ္ပာယ်ရတယ်။အစိုးရတယ်။ဘယ်လိုနေရာမှာအစိုးရတော့ဆိုမိမိဆိုင်ရာကိစ္စမှာသူကအစိုးရတယ်။အဲ့တော့အခုအိန္ဒြေ အဲ့ဒါကြောင့်မို့ဒီသဘာဝတရားတွေကိုအိန္ဒြေရဆိုတဲ့စကားလုံးကိုသုံးတယ်။အိန္ဒြေရကိုအိန္ဒြေလို့ပြန်လိုက်တာဘာသာပြန်တာမဟုတ်ဘူး။ပါဠိစကားလုံးကိုယူပြီးတော့မြန်မာမှုပြုပြီးသုံးလိုက်တာအဓိပ္ပာယ်မပေါ်သေးဘူး။မြန်မာလို့ပြန်လို့ရှင်အစိုးရခြင်းလို့ပဲပြန်မယ်။ဒါကြောင့်မို့အိန္ဒြေရပစ္စည်းကိုရှင်းပြောတဲ့အခါမှာမိမိဆိုင်ရာကိစ္စ၌အစိုးတရချုပ်ကန်အုပ်စိုးလျက်ကျေးဇူးပြ
ကျုပ်ကိုအောက်မှာရှိတယ်ဟုတ်တယ်ဆိုရဆိုချုပ်ကြိုက်တာဥဆုံးမှုအောက်မှာရှိတယ်ကဲတခုစီစဉ်းစားကြည့်စက္ခုံတရေဆိုတာဘယ်သူကိုခေါ်တာလို့ဆိုစက္ခုပဒါရယုတ်ကလေးကိုခေါ်တာတောတေတရေကတောတာပဒါရယုတ်ခန္ဓာတရေကခန္ဓာပဒါရယုတ်စီဝစီဝိန္ဒရေကစီဝပဒါရယုတ်ကာယိန္ဒရေကကာယပဒါရယုတ်လို့ဆိုပဒါရယုတ်ကလေးတွေကိုခေါ်တယ် အဲ့ဒီပဒါရယုတ်ကလေးတွေကဘယ်သူကိုချုပ်ကင်နေကြတာတော့လို့ဆိုလို့ရှိရင်စက္ခုပဒါရယုတ်လေးကစက္ခုဝိညာဉ်ဆိုတဲ့မြင်သိစိတ်ကလေးကိုချုပ်ကင်ထားတယ်။ဘယ်နဲ့ယုတ်တရားကနန္တရားကိုဘယ်လိုလုပ်ချုပ်ကင်အောင်လို့ဆိုဥပမာရှင်းရှင်းလေးပဲစက္ခုပဒါရယုတ်ပေါ်မှာအမိပြုတ်ပြီးတော့ဟောဒီစက္ခုဝိညာဉ်စိတ်လေးရဲ့ จีลินผู้ปัตตามุเอ็นอาชิมุไม่ရှိมุอ่ะဖြစ်ล่ะဥပမာတစ်ခုနဲ့ကြည့်မယ်ဆိုလို့ရှင်မှုံဝါးဝါးဖြစ်နေတဲ့မှန်ကိုကြည့်မယ်ဆိုလို့ရှင်မှန်ထဲမှာပေါ်လာတဲ့ရုပ်ပုံလွားသည်จีลินပြတ်သားတဲ့ရုပ်ပုံလွားဖြစ်မဖြစ်မဖြစ်ဘူးအဲ့ဒါလို့မှုံဝါးဝါးဖြစ်နေတဲ့မှန်ကဒီရုပ်ပုံကိုချုပ်ကင်ထားတယ်လို့ပြောတာပဲဒါအဲ့ဒီနည်းနဲ့ချုပ်ကင်ထားတာ မှန်ကမှုံဝါးဝါးဖြစ်နေသည့်အတွက်ကြောင့်ပေါ်လာတဲ့ရုပ်ပုံလို့ဒီမှုံဝါးဝါးဖြစ်ရမယ်။မှန်ကကြည်လင်းနေလို့ရှိရင်ပေါ်လာတဲ့ရုပ်ပုံသည်ပြီးပြင်းပြင်းဖြစ်လာတယ်။ဒါဘုသူရဲ့စွမ်းဆောင်ချက်တုံးဆိုရင်မှန်ရဲ့စွမ်းဆောင်ချက်ပဲ။မှန်ကရုပ်ပုံပေါ်မှုပေါ်မှာသူကချုပ်ကင်ထားတယ်လို့ဒီအဓိပ္ပာယ်ကိုပြောတာ။ထို့တူပဲစက္ခုပဒါရကကြည်ကြည်လင်းလင်းပြပြသားသားဆို
ဒီနေ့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 ဒ
ชั่วสิ่งมาเสียเนี่ยเสียได้ดีกว่าชั่วกันทาร์เรนเนี่ยทาวอินเดียอันนี้พิจารณาเนาะชั่วกันทาร์เรนเนาะน่าเลยเว้ยตอนอินเดียเลยทุกดูเว้ยแต่คู่น่าเลยจันนารีน่าเลยตอนน่าเลยเว้ยตอนนั้นปัตตาระก็จีจีเลนเลนส่วนตอนนั้นเวียนเสกอะไรจีเลมาเว้ยตอนนั้นปัตตาระก็เอ็งอาเมชิบุส่วนตอนนั้นเวียนเสกอะไรเอ็งอาเมชิมันโมกุ ตู้ได้ไม่พิจารณาเลยลูกสาวถ้าชกกันมือเบ้โอโซธาระตู้กิสาลีเวดูโอโซไหนเนี่ยจันเนตชักกิสาตัวมาโอโซสวัสดิ์สักคนเดียวก็มีกิสามาตัวโอโซตอนเดินเดียวก็ชักกิสามาโอโซเหรอตู้เนี่ยเนี่ยตู้จามุสเรกิสามาตัวบีโรตอนเดินเวียนเสกนักข่าวอะไรทูดูเว้ยเอ๊ะนั่นไม่ยาวุโสอาบิวบีโรชูจ้า นักข่าวขานาปตาระเช็ดตาเนบุกุจีดูดีเรียขานาปตาระเช็ดเดียขาจาโอ้จางกลีรีบางกลีรีรู้คุยรีรู้สอลูอันนั้นไม่อยากดูอันนั้นอยากเห็นเนาะอันนั้นอยากเห็นว่าสิ่งเดียวอันนั้นอยากบอกเลยโชลีมีอะไรเนี่ยดูดีเนี่ยวิญญาณเราจะมีก่อนเอ้ยลูกเลยอะไรไปทูดูเว้ย ที่ตัวกูน่าเล่บุญรู้เลยบุญน่าเล่บุญมันรู้เลยน่ามาเล่ลูกเสียงเป็นลูกพี่ได้ด้วยดูจีเรียบเยอะเลยเด้ดูเงยเงยดูงะสีดีมีอาการไหนท่าคุกคือสีดีมาเก้ามือเลยอาวิลูมาเก้าหนุ่มสุราอุรเทมเบียวคุกคือสีดีเรียนตัวอะไรลูกเทนเบียวมันยันนะกูเชื่อเขากันยันตัวอะไรกูเชื่อ ก็เลยอาศัยว่าปตาระกันยันตัวดีเดียวจังเบียมาเงี้ยเรื่องว่าลูกสาวของมารมโหดอู้ยุติอัตวาเรศเลยทั้งหมดไปเอซีว่าปตาระกันยันตัดดีเดียวสิ่งกูชกกันท่าเลยชดูเวพุทธะบะเงี้ยเรื่องว่าเราเทเทมยันยันบาลีที่ดีกงลงเนาะปตาระอยู่ดีกงนี่เลยใช่ไหมเนเนลี่มันไม่ที่เนี่ยที่กงดี ว่าสิ่งลีดก็เล็บบอดได้ย้อยย้อนดีเพราะฉะนั้นเนี่ยแต่จีหลามดีหรอกเดียวได้พิรุณดีหรอกว่าสิ่งก็เล็บบอดเชื่อเล็บบอดได้ลันเช้าหนึ่งดีหรอกก็ไปเลยปตาระอยู่กับอาเนล่าเอ็ดขาดเลยจะชอบกูปตาระอยู่ได้อาเนตัวลูกเชนเขาได้ถ้าเราได้มาไม่ดีเชื่อกูเอ้กูมาไม่ดีเชื่อจะดูดีเชื่อแต่เล็บรู้สิ่งลีดเราตัวมันเบี้ยวเนี่ยเนาะ ปัตตาระอยู่เปียตัววิสุลุเชนปูมติโรละเอร่าอยู่เปียระกายอินทรีย์ก็ชกกันเนี่ยดูเปียระอินทรีย์อับปิเสียสัจจิสุธาเนี่ยสัจเทเดตาเวไอจินทรีย์ปุริตาอินทรีย์ว่าอินทรีย์อับปิสีมัตตาเป็นเมลุกลั่นละเยจีใครมาไม่ใช่ดีด้วยจ้ะว่าสัตย์นองว่าไม่ใช่หูน้าเป็นจระเข้ละ ผู้มาปีวีปีมีเชื่อเลยข้าจารย์สิละสิละเป็นเมลุโอ้ตุ้งปอเรชิงมาไม่ใช่ดีด้วยจ้ะอินทรีย์เป็นสิ่งที่มีสัมผัสมาฮอร์รอตุ้งเลสวยามุสีจีเลยเอชีบาวายุเนเอชีบาวายุสีเดอเมียวดมีปุริดาบาวายุสีเดปอมาวายุสีเดอเมียวดา อาจารย์เนี่ยเลยกวยบียาเลยเลชีเองอะไรเลยกวยบียาเลยตัวอะไรล่ะพี่อะไรสุดอะไรเลยกวยบียาเช่าดีรถเทมเปียวเนี่ยป่ะเนาะอะไรลูกกวยบียาชาหนามบุรีดูว่าลูกปีนี่ดูว่าจีซูดูว่าเทิงโชคทารุสพี่เอ๋ก็เทิงโชคทารุสดูว่าเลยเทิงโชคไหนนะเว้ยเนาะอาจารย์เลยอ่ะมีดมีสุขคดีดีพี่เนี่ยดูว่าเนี่ยเทิงโชคปีเจ้าจ้าสุอาจารย์จีจีพี่เอ๋ดูว่าเทิงโชคปี ว่าเราจะยันทันนั้นเช่นเดียวปุริดาบาวายุปงบาวายุก็เทิงโชว์นุลุยันยันเช่นเดียวไอที่บาวายุก็เทิงโชว์ไปสิ่งนี้สิ่งท้าปุริดาเทิงโชว์ตัวเป็นเทิงโชว์ไปนี่มาดูนี่เด้อเนี่ยท้าเลยเด็กเช่นเดียวตัวเทิงโชว์ไรท้าอาจารย์เช่นมาดูเอาอภิวมูจิมาดูเอาอภิโยสูมาดูเอาอดุยขอมาดูเอามาดูกวยเบี้ยชาแนลเดียวดีตัววาดียาเด็กก็เทิงโชว์ไปท้าเลยได้ยังมูลุตรู้เลยอินทรีย์ลูกขอไร ชีวิตอินทรีย์สุดเลยแต่ก็คำสั่งอยู่ดีสั่งเช่าเดินนี่ยัง
ตัวเองสังสารมุสุเรกิสามตัวไปเนี่ยเอริสังสารมุสุเรกิสามตัวเทิงชุดทาร์เลยตัวสังสารนี่เลยมันเองเดรีอายุงอดีมุกิสามสิกาเทิงชุดทาร์เลยสิกาตุกิสาตุสังเวทอายุงอดีมุกิสาตุเข็นเดรีดูเข็นเดรีดอมนาเดนเดรีดอมนาเดนเดรีอุเบเข็นเดรี ขันธ์สามมุเนี่ยปัตตะลาลุชิที่อินทรีย์ริกะขันธ์สามมุกิสาริมาเทิงชุดทาร์เลยตัดอินทรีย์วิริยอินทรีย์ตัดอินทรีย์ธรรมะอินทรีย์ปิญญาเลยโยมจิมุสมชมุสระบอมาตัดดากะดีกาจาวิริยารูปิญญารูอะดีกะมโหบุอ๋อตัดดากะสิจินุเนมุ สิกุตุยิมาสิกวินสานิมุสราตัตตะกะเถิงชุบไปทาจุบันอัธรมุกิสาริจาระวิริยะกะเถิงชุบเดอมัยยะมุกิสามาตติกะเถิงชุบเดสิกติญิมุกิสามโยมาตมาริกะเถิงชุบปิอมันเตยาติมุมาปัญญากะเถิงชุบเดลุติบอกอนิญญาตัญยัตตามิเต็งเตริสา อนิจจังดาปัญญาเวตัตตปฏิเมมาศีเรปัญญาโกยืนยันပြီးတော့อนิจจังยัตตามิเต็งตรีอนิจจังဆိုတာဘဝတန်နေရာမှာဘယ်တော့ငါမှမတိခဲ့ဘူးတဲ့သစ္စာ၄ပါးဘယ်တော့ငါမှကိုယ်တိုင်မတိခဲ့ရတဲ့နိဗ္ဗာန်တရားအဲ့ဒါကိုညတ္တာမိတီအောင်လုံးမယ်ဆိုတဲ့ပုဂ္ဂိုလ်ရဲ့တဏ္ဍာမှာဖြစ်တဲ့ ปัญญาเตียะကိုอนิจจังยัตตามิเต็งตรีလို့ဒီလိုခေါ်တယ်သောတပတ္တိမနဲ့ရှင်နဲ့ပညာကိုယဉ်ညွန့်ပြီးတော့ပြောတာသောတပတ္တိမနဲ့ရှင်နဲ့ပညာသည်ဘယ်တော့မှမသိသေးတဲ့သစ္စာ၄ပါးကိုမှန်သိတာဟာဒါပြောတာเนาะသူအစသိတာဇန္တာတွေကသူသိပြီးမှသိရတာဘာလို့သူ့ကိုအနိညာတံမသိသေးတာကိုသိအဉ္ဉ္ဉ္ဒရေဆိုတာ อิญญาဆိုတာအပိုင်းအခြားနဲ့တိပိသအကန့်တတိုင်းသစ္စာ၄ပါးပဲဆိုတာတိပိသအတိုင်းညာကတိတာတိပိသအတိုင်းတိတယ်ဆိုတာအလေညာနေမှာရှိတယ်ဟုတ်လားအလေညာဆိုတာသောတပတ္တိမေဂရဂามိမေအနာဂามိမေအရဟတမေမေ၄ပါးသောတပတ္တိဖိုးသဂရဟိဖိုးနာဂามိဖိုးရတ္တဖိုးဖိုး၄ပါးနမစင်တက်လိုက်တဲ့အခါကျတော့ တဲ့နှစ်ကနေရှစ်ထိပေါ့အဲ့ဒီအလဲမက်ဖို့မှာရှိတဲ့ညံကိုအညင်တရေလို့ခေါ်တယ်နောက်ဆုံးအရတ္တဖို့မှာရှိတဲ့ညံကိုတော့အညာတာဝိန္ဒရေလို့ခေါ်တယ်အညာတာဝီဆိုတာသိမှုကိစ္စတွေပြီးသွားပြီဘာဖြစ်ဖြစ်သွားပြီနောက်ထပ်သိစရာမရှိတော့တာဝီဆိုတဲ့အတိတ်ပဲပြီးပြီးပြီးဆုံးပြီဆိုတဲ့အဲ့တော့အရတ္တဖို့မှာရှိတဲ့ညံကတော့သိစရာတွေ သစ္စာလေးပါးကိုသိတဲ့ကိစ္စတွေလုံးဝပြီးသွားပြီဆိုတဲ့အရတ္တဖို့ယန္တာပုဂ္ဂိုလ်ရဲ့အရတ္တဖို့ရှိတဲ့ယန္တာပုဂ္ဂိုလ်ရဲ့တဏ္ဍာမှာဖြစ်တဲ့ပညာမျိုးကိုအညာတာဝိန္ဒရီလို့ခေါ်ပါတယ်လို့ဒါကသီရိသန္တန်ထည့်ပြီးတော့ပဉ္စိန္ဒရီကိုထပ်ဆင့်ခွဲခြားပြီးမြတ်စွာဘုရားအိန္ဒရီ၂၂ပါးမှာဒီလိုခေါ်တယ်အဲ့ဒါတွေအားလုံးကိုအိန္ဒရိယပစ္စယောတွေမှာထည့်ဟောထားပါတယ်
เจสุบิวดาโตจังเดียมยาวอินเดียปิสีนุติรุขวบาร์เรอเอริอินเดียปิสีฮาเลปุริซาดาอินเดียสุราชีเดทาฮาซาดาอินเดียสุราชีเดรูปาสีวิตอินเดียสวาชีเดทว่าเดียวจีบิโรตมิวควายไลเดปุริซาดาอินเดียเดชัวอินเดียเดกะจุดเด่นพิเศษบิโรเจสุบิวดา จุดเด่นพิเศษบีโร่เจสุบิวดาจุดเดียมาบอมีจุดเด่นพิเศษบีโร่ท้าวกูพิเศษฮาร์ดทหารซาดาอินเดียจารอทหารสุระเดบยาเอเนอตูดะกว่าซาดาสุระพิเศษอตูดะกว่าพิเศษลาบีเจสุบิวเรตยาเจสุบิวเรอินเดรีทางาตะคุรูปาสีวิตอินเดียสุระตัตตาสีวิตอินเดรีเรกะยุสีวิตาตะคุเรเรนทบิโร่
ตัวสาวชาวเด็กกี่สาตัวมาดีดีตั้งน่ะพากูสาวชาวเด็กสุราชีได้จำบุตัวดีดีตั้งน่ะคุยอะไรเลยเอร่างกูเบ้ประทานปาลีเรามาชีบอกพอมาเบี้ยมาประทานยืดเด็กปกุริมาทำยาบาลเนาะยาเลยสาวุยเนี่ยเราไม่เบาอยู่จ้าเลยปอลีเนาะอุยเนี่ยเราไม่ยืดเลยหรือว่าปูยามา เอริมาเอ็นเดรียปิเศษยอดีเด็กเขาสิเลือดตับอีกแล้วยศอภิญญาเขาเลยสักคนเดรียสักคนวิญญาณนาดาดูยาดันดามโยดกาเนสัตตามานังเอ็นเดรียปิเศษนาปิเศษโยเอ็นเดรียนั่นแสดงว่าเส้นได้เนื้อมันบีรสูรนะสักคนเดรียสักคนเดรียลูกขอเรสักคนบดาระยกเลดี สักวิญญาณดาดุยาสักวิญญาณดาลุสุเรมินดิสัยอาลกอดันตามโยตการนั้นทุ่มยินดิสิ่งหนึ่งเช่นด้วยวิปชิตากงโนดามานังสิรเดียดูอาลกอเอเนริยาปิเศษนาเอเนริยาปิเศษตัดดิพิมพิเศษอุบากาลโกจิสุปิวเดบาวิโดอีเอเนริยาตัดดิสุดีมาเกษาปอมาสุปัญทาจิน สายังกิสาวชกไก่ท้าจริงเอรอเบกิสาวชกไก่หนูมีนิ่งกิสาวชกไก่สักวันหนึ่งสิเลียมีนิ่งกิสาวชกไก่สักวันหนึ่งสายเลียมีนิ่งกิสาวชกไก่ถ้าวันสักวันหนึ่งยุคลีชกไก่มูขันยาร้องลุ่มสักวันหนึ่งยุคลีดีสักวันหนึ่งสายเนี่ยสิเลียได้ดูอ่ะอินเดียตัดดิฟินเจสุบิวาเลยลุทับยอร์ฮานอ สุปัญทาเรสุเรตติเนเจสุปิเวตอดเดนเดรียนตอดดาวิญญาณาดาดุยาดันตามโยดกาเนสะดามานังเอ็นเดรียปิเสนาปิเสโยตอดเดนเดรียนาจิลุสุเรตอดาปตาระยุคลีเอริตอดาปตาระยุคลีดีอจากิสะสาวยเดนิยม อาจารย์กิสาวสาวยเด็ดตอดาวิญญาณสิงเหลียวชกไก่ท่าเลยอาจารย์กิสามาตัวชกไก่ท่าเลยแต่จะว่าดูกูเอ็นเดรียตอดเอ็นเดรียลูกคอยตอดเอ็นเดรียตอดดาบดาราอยู่ลูกสุเรตอดาวิญญ์ตอดเอ็นเดรียตอดดาบดาราลูกคอยตอดเอ็นเดรียดีตอดาวิญญาณาดาดุยาตอดาวิญญาณาดาลูกคอยจัดดีเสียอะไรก็ ดังนั้นโยดการเนี่ยสัตว์ธรรมนั้นทุกชาติสิ่งนี้เช่นเดียวกันเสด็จได้ที่อาดูอาลกอเอ็นเดียปิเศษนะเอ็นเดียปิเศษตัดดิบิมปิเศษอุบากาลโกเจสุปิวดับบาวิโดอีเนี่ยสวาบิยาจะคุณเนี่ยจะคุณสัตว์ตัวเอวีโรดีโรชกแข่งบีเจสุปิวนี่เลยเท่ากูปิวนี่เลยสุดเลยตัวเรียบหัวหน้าเนาะเท่ากูเพี้ย ก็ว่าโลกอี้เด็กกูลงเส้นอาชีพอาลูฮันที่ใจไหมเฮียเวจีจีอาจารย์เดียร์ก็สุพรรณบีทับบันทาราดีจีเวอาจารย์เดียร์พิวเลดวาระเนี่ยเดี๋ยวนี้อาจารย์เดียร์พิวกว่ากูมาไม่ได้เออเราใครมาเรียนยาสเปเชียลเลยอาจารย์เดียร์ทับบันทาร์เรชิงลีลาไปดูกันนี่รู้ยังทับบันมุกเกนตัวนั้นเดี๋ยวนี้พิวเลวไปสิ มันมีอะไรตัวอะไรอยู่ในทิ้งชาสิมันมีอะไรอยู่ในเจ้าจินตนาการมาเก่าในตัวอะไรอยู่ในทิ้งชาสิกูพามันมาไปมูสุราอยู่ในทิ้งชาสิฮาริปทังแต่ว่าวันเดียร์เดียร์ดูอันนี้ดูคุณรู้ท้าวกูพิวปีโรนี่จ้าอะไรกูนี่เนี่ยพัฒนาไงพัฒนากูทำอะไรเนี่ยบารักุมามิชิแต่ว่าวันเดียร์เดียร์เช่นยังพิจารณาดิลลุลลุนี่จ้า การอินเดียงการนาวิญญาณนาดาดุยาดันตามโยติการินสัตตมานังอินเดียปิเศษนาปิเศษการอินเดียงการอินเดียลุสุเรการนาปดาระยุคลีดีการนาวิญญาณนาดาดุยานันติเสอ
ကာနာဝိညာဏဓာတ်လို့ခေါ်တဲ့နန္တိစိတ်အားလကောင်တန်တမြုတ်ဒီကနေစဓမ္မနံထိုးနန္တိစိတ်နဲ့ရှင်တွဲပြီးဖြစ်တဲ့စေရသိက်တရားတို့အားလကောင်အိန္ဒိယပစ္စေနအိန္ဒိယပစ္စယတတိဖြင့်ပစ္စယဥပါကာရကောကျေစုပြုတတ်ပါပေတော့ဤဟောရလို့ဆက်သွယ်ပြီးတော့ထိန်းချုပ်နေတယ်ဆိုတဲ့သဘောတွေကိုမြတ်စွာဘုရားဟောတာအိန္ဒိယပစ္စေ ဇိဝိန္ဒရိယံဇိဝဝိညာဏဓာတုယံတန်တမြုတ်ဒကနိစတမနံအိန္ဒရိယပစ္စေနပစ္စယောဇိဝိန္ဒရိယံဇိဝိန္ဒရေလို့ခေါ်တဲ့ဇိဝပနာရယုတ်ကလေးသည်ဇိဝဝိညာဏဓာတုယံဇိဝဝိညာဏဓာတုခေါ်တဲ့လယသည့်စိတ်ကလေးအလကောင်တန်တမြုတ်ဒကနိစတမနံထိုးလယသည့်စိတ်ကလေးနဲ့အတူရှင်ပြီးတော့ဖြစ်တဲ့စေရသိက်တရားတို့အလကောင် စိတ်ပါလို့ရှင်သူနဲ့ရှင်နဲ့စတဲ့တဲ့ကတွဲဖက်လာတာပဲအဲဒီပတာရယုတ်ကလေးကဒီလျက်သည့်စိတ်ကလေးတွေကိုထိမ့်ပြီးတော့ထားတယ်လို့ဆိုထိမ့်ချုပ်ထားတယ်အိန္ဒရိယတတ္တိကိုအသုံးပြုပြီးတော့စိုးပိုင်နေတယ်လို့ဒီလိုပြောတာအိန္ဒရိယပစ္စေနာအိန္ဒရိယပစ္စယတတ္တိဖြင့်ပစ္စယဥပါကာရကောကျေစုပြုနည်းရဲ့ရှိပါပေတော့ဤ ကာယိန္ဒရိယံကာယဝိညာဏဓာတုယံတန်တမြုတ်ဒကနိစဓမ္မနံအိန္ဒရိယပစ္စေနပစ္စယောကာယိန္ဒရိယံကာယိန္ဒရိယလို့ခေါ်တဲ့ကာယပဒါရယုတ်ကလေးသည်ကာယဝိညာဏဓာတုယံကာယဝိညာဏဓာတ်လို့ခေါ်ရတဲ့ထိတိစိတ်ကလေးအလကောင်တန်တမြုတ်ဒကနိစဓမ္မနံထိုးထိတိစိတ်နှင့်ရှင်တွဲပြီးဖြစ်တဲ့စေရသိက်တရားတို့အလကောင် အိန္ဒိယပစ္စေနအိန္ဒိယပစ္စယတတိဖြင့်ပစ္စယဥပါကာရကောကျေစုပြုတတ်ပါပေတော့ဤလောကကြီးရဲ့သဘာဝဘုန်းကြီးတို့လူသားတွေတက်ရှိတတ်တော်တွေရဲ့သဘာဝဒီတိုင်းယတ္တိနေတာဆိုတာကိုမြတ်စွာဘုရားဟောဒီအိန္ဒိယတတိနဲ့ပြောတယ်စပိလို့ပြောမယ်အသေးစိတ်ဆိုလို့ရှင်စက္ကုန္တရေသောတိန္ဒရေကာနိန္ဒရေဇိဝိန္ဒရေကာယိန္ဒရေဆိုတဲ့ပတာရယုတ်၅ခုတည်း ဒုယတနာမှာစတင်ဖြစ်လာတဲ့အချိန်ကစပြီးတော့ဆင်ဆက်မပြတ်စိတ်တည်းရဲ့ခဏတိုင်းခဏတိုင်းမှာဆင်ဆက်မပြတ်ဖြစ်ပြီးတော့နေတယ်။ဒါအရင်ကတည်းကလည်းဥရိဇာတပစ္စည်းတော်မှာပြောထားပြီးသား။အဲ့ဒီဆင်ဆက်မပြတ်ဖြစ်နေတဲ့စကုပ္ပတာရယုတ်ပေါင်းသိမ့်သန်းချီးနေတဲ့စကုပ္ပတာရယုတ်ကလေးတွေကိုအဲ့ဒီစကုပ္ပတာရယုတ်ကလေးတွေ ဘယ်စကုပ္ပတာရကထောင်ပေါင်းများစွာရှိတဲ့စကုပ္ပတာရယုတ်တွေတဲ့ကဘယ်စကုပ္ပတာရယုတ်ကမြင်သိစိတ်ကိုထိန်းချုပ်တာလဲဘယ်သောတာပ္ပတာရယုတ်ကကြားသိစိတ်ကိုထိန်းချုပ်တာလဲဆိုဥရိဇာတပစ္စည်းတို့နေတ္တယပစ္စည်းတို့ကရှင်းထားတဲ့အတိုင်းပြန်မှတ်ရမယ်နော်ဒါအဘိဓမ္မာလေးလာဘူးတဲ့ပုဂ္ဂိုလ်ကြတော့လွယ်လွယ်ကူကူနားလည်လေစိတ်ဖြစ်စင်မှာ အာယုန်တစ်ခုနဲ့တွေ့တာနဲ့တပြိုင်နက်စိတ်ဖယားစာဖြစ်လိုက်လေအာယုန်တစ်ခုအတိတ်ကိုတွေ့လိုက်တဲ့အချိန်ကထိုအာယုန်အတိတ်ကိုလက်ခံတဲ့စိတ်ကပင်စတော်တော်ဝဇန်စိတ်အဲ့ဒီအာယုန်ကလေးပေါ်လာတဲ့အချိန်ဟာဘာနဲ့သွားတိုက်ဆိုင်လို့ဆိုပထမဘဝင်အဲ့ဒီပထမဘဝင်ကိုအတိတဘဝင်လို့ခေါ်တယ်အဲ့ဒီအတိတဘဝင်ပြီးတော့လှုပ်ရှားသွားတဲ့ဘဝင်ကိုဘဝင်ကဆက်လက်နာလို့ခေါ်တ
ไอ้ยุหะลาได้เลยเนี่ยนักข้องอันนั้นลาได้เนี่ยเลี้ยงกูอย่าด่ากันลาที่ขณะกูที่ด้วยกันลาบีรถที่เหมือนสโลชีเสียงฮะเช่นยิ่งพิมพ์ตัวอันนี้ส่งเสียงขณะต้องกูชัดเจนเลยอ่ะเนี่ยไอ้ที่ชัดเจนเนี่ยเช่นใบมาเลยเว้ยสักคู่ปัตตาราโยตัวดับปัตตาราโยขณะปัตตาราโยสีวปัตตาราโยกาปัตตาราโยที่พิมพ์นี่ละมาชัดเจนเองอะไรพิมพ์เดียร์เองอะไรพิมพ์เดียร์นั่งเลยพิมพ์นี่ ไอ้ที่แท้ก็เบสักุปตาราโยเบปตาราโยดีที่เนี่ยมาอินเดียเป็นสีเหลืองเมียเด็กข้ามอดีตจะพิโรอดีตจะบ่งเห็นสิ่งเนี่ยพยายามพิจารณาเด็กสักุปตาราโยอดีตจะบ่งเห็นอุปนิพยายามพิจารณาอดีตจะบ่งเห็นอุปนิพยายามพิโรพิจารณาเด็กสักุปตาราโยเลยดีอดีตจะบ่งเห็นพิโรบ่งเห็นอาสัลนาบ่งเห็นอาสัลนาพิโรบ่งกูเป็นสีละบ่งกูเป็นสีละพิโรเป็นสัตว์เราเวชันเสกส์โอ้สิ่งที่ขนาดเล็กกู ไอ้เรื่องเล็กๆนั่นมาสักครู่เองเสียงส์ว่าตัวบ้านอาลีย์ไหมจุดที่มุ่ยฟ้า
ที่สักุปตาราโยกเลยไงเสียจะกันนั่นเลิกุโจทย์มวยฟ้าทาร์เรสักุปตาราโยกเลยเอริสักุปตาราโยกเลยดีสักุเวียนสักุเอเนรียพิเศษตัดที่เพียงเชื่อสิบบาทถ้าสาลูอดีจันนั่นเลยผู้เดียวยามาลูนั่นเลยผู้กวาดูเลดวิดบอบบ่าวผู้อาร์ดาริยาเดี๋ยวสิตีนัยน่ารำมหัพผู้บ่าวเลดวิดกูดบอบบ่าวผู้อาร์ เอ้ยมีนที่สิ่งเลี้ยงหอดีปตาราโยกะเทนี่เรศุระปตาราโยกอาเก้าเห็นมีนที่สิ่งเลี้ยงมีมีพิเศษปตาราโยกอาเมก้าเห็นมีนที่สิ่งเลี้ยงอาเนี่ยฮะถ้าก็เทนี่ปงอยู่เยอะแยะเอร่าก็ปุริสัตตะอินเดียโลกคอยพระบุรุษสุภาอาลียะจุดเด่นบีรับเช่นจุดเด่นเช่นบีรามาตัวสักุปตาราโยลิโกเทนชอบีอินเดียตัดดินเนี่ยเชื่อสิบยูราห์ เอร่าก็ไปปุริสัตย์เดินเดียร์ดูคอเร่เนาะไอ้มาพูดยี่โดยยี่ท่าเนี่ยปัตตานีอันที่ดานาสระสาวเทมาเลยท่านี้อุศินทาราชิบาโตโจกะสักคนเดียร์ขอมีสิจิโยดีมีนที่สิเสด็จเดียร์มีอามีมุกิสานะจิโซเลยจิสุพิวท้าวเบียร์ละเนาะเพียงช้าเสือว่า ยาสีจีโยอาเก้าเนี่ยมีนที่สิอาเก้าอีอาเนี่ยอีดีมีนที่กิสานะมีมุกิสานะยาสีจีโยสักคนหนึ่งก็มีนที่สิเสด็จเดียวสุขไปชกกันท้าบุญพิธีถ้านาเลยบ่เป็นยี่จีบ่ถ้านาเลยทอดูเว่ตอนเดินเดียกันเดินเดียสิวเดียกันเดียก็ลองนาเลยบ่เอร่าดีกว่าชกกันมีรถท้าระถ้ากูเว่ ชกกันในเนี่ยสัญญาติโกต้องอยู่บีโร่เจสุบิวราเดเอร่าเอเนรียตัดดีเวนถูกต้องถ้าปุริสัตย์เองปุริสัตย์มีอุลุพยตุเลเวสีนี่ใครเจสุบิวราพิจารณาอัติเวมาเก่งกว่าเงินเจสุบิวราพิจารณาอาวุกตาเวปุริสัตย์ในเดียอัติอาวุกตาฮะที่บูชาในลา เอร่าปีเดียข้าจะรอถ้าปตาเดินเดรียงงาบะปตาได้อยู่เดรียงงาบะถ้ากูเป้ปุริสัตย์ปุริสัตย์เดินเดรียพิสิลุเดลุขอเรหุทโยงงาบะเนี่ยปตาที่ขอทาร์แกน่าจะคือเบี้ยวเมื่อสโลชินรูปสิวิตเดินเดรียสิวิตาเลียนั้นสิวิตาโกรธถ้าสัตย์ได้มาเทลัยปีรูปสิวิตเดินเดรียกะที่นั่น ถ้าจะบอกรูปสิวิเดินเดียกันดาดารูปานังดาซาดอินเดียปิเศษนับปิเศษอ๋อยศสิวิตาเลยก็ไม่ต้องกูตัวบีร์สังชามุกิสามาชกไก่เนื้อสวยกำซายุดีก็ชกไก่ทารกำซายุดีก็ดูเป็นลูกชกไก่น่ารู้ส์ตุ้งสีกำซายุดีเซเลบเซมันตุ้งไม่สีกำซายุดีเปียวดาเวเข้ากันละ เลี้ยงสิมีกับบ่าวชกไก่ทารุ่งจีเลี้ยงสิเนี่ยอะไรเลี้ยงสิมีสิเนี่ยดูสิบาปเจนุเลี้ยงก็ดูชกไก่ทามาเลยอ๋อถ้าดูชกไก่ทาร์กิสาลิแกเลี้ยงสิถ้าอาบจะตัวนั้นเดี๋ยวนี้บาปเจนุฮะรู้ชกไก่ไหนโน้กูอะไรทำไมรูปสิวิตเดินเรื่อยๆตัวสาวชาวเชียงกิสามากำซายุดีก็ชกไก่ทาร์ กำซายุดีสิกเดคันนาดังคันนาดังทัดทับเช่นนี้อ๋อพูดว่าชกไก่ท้าดูสมุนเชี่ยวสิวิตเดินเรื่อยชกไก่ท้าแต่ยังว่าดูเรียบเยอะอันเดชเชนนี่ดีเลยสัตว์ทะเลอุปยอนี่ละเนาะดูเชี่ยนี่ดีด้วยจังทัดทะเลเลยทับเช่นนะดูไม่ใช่เราสมบัติเจ้าหาดีจ้ะอย่าเบียวเบียวเห็นตีด้วยแบบเจ้าไม่เข้ากันละเชื่อว่ายาวดีที่พิบัติ ผิดผู้เนาะไม่ยอมเข้ามาเปียตัวเอร่าโกรูปสิวิเดนเรียงกระดาดารูปานังเอเนรียพิเศษนะพิเศษรูปสิวิเดนเรียงยศสิวิเดนเรลูกคอยอะไรสิวิดายกเลดีกระดาดารูปานังกระดาดายกดูสุเรกามะจายกดูอาเอเนรียพิเศษนะเอเนรียพิเศษตัดดิบพิเศษอุบากาโรโกเจสุบิวดาบาวี ตัวเลสินี่แหละก็เจสุบิวรับไปด้วยจังอธิปิสิมาเก่งกว่าวิญเจสุบิวรับไปด้วยจังอาวิกาตาปิสิตัวสินี่เราตัวเทนี่มาไม่ได้
Dasilo kamzayu dia tadalele shintan biro tepsena. Tumesiro uduga masangshao do busu in kamzayu di dwayo kono. Bekuma tepsen hai mam siro. Dao chiso biro kamzayu di uduga tauku puni edo tado solo. Oh, not a good jarro. Chane ingeri. Nanziwit ingeri gasaviro. Mane ingeri, duke ingeri, toke ingeri, konum bombido, biomese. Nanziwita, eh? Mane ingeri go say. Duke ingeri, doke ingeri, domina the ingeri, ubike ingeri, weirana. That ingeri, we ingeri, the dingeri, the mad ingeri doga. Pinya ingeri doga, that are weiria. Tadi ekagra pinya do. Soro. Namai saya indri mya da. Na indri teye ghulu kore. Na indri teye ghu shipa. Sivita say virana tada viriya tadi tamari pinya. Eri na indri teyari haleve de. Mimine shimbepse de. Say sere de digo. Inariya tadi ne thakup yuni bare. Arubino inariya tantam yodagane sa damana. Inariya pisi na pisiyo. Arubino inariya namshita inariri sa akubyogare. Sivita inariri ta chambok no. Nan sivita. Mane inariri. Now duke inariri doke inariri sare virana. Tata inariri sure tata. Viriya indari, viriya, tada indari, tadi. Tamada indari, ikagata. Chanaga, pinya, pinya indari. Paunaito, shikhu. Eri tiyagu, siradhi, saina siradhi, tiyari. Turune shimbepshite, dvava tiyari. Saya saya kaisari ma, turuva chokkan, rammo biyo, indariya tadi ne, chesukyu biware, lu tapyora. Ero Nansi Vitaliya velu Jesu Bhura Rongso. Nansi Vitali Shinedu Nandiyari Hale Selepshen Nidhi. Thadalele Selepshen Nidhi. Tuga le Sangshao Chen Kaisama Tuga Nwammo Thare. Dabi Nansi Vitaga Bhema Pshita Rongso. Sri Aalo Ma Pshita. Sri Aalo Ne Shin. Tava Saita Tadarana. Sri Aalo Ma Shin. Pshita Miya Saiti Duye Sangshao Mu Ma Kemu Ulu Tabiora. Now, Manindere Sura, Manindere Rabdu, Tensho Dharam, Sira Dedeo, Tensho. Sira Dede had two machines in Chicken Machine. Say, my machine, Sira Dede, Loa Chalumia, that Tensho Dara Kora. Erajo, Manindere Ga. Tira Kesama, Sira Dedeo, do ye shimbet Sira Dedeo, what Tensho like day. Where the name there is, Rale, Kanzare Kesarima, through a Tencho Tare, say ye Kanzamuri. We the Nashima Kanzaluya, Kanzamuri, Dritchum Shimuri, we the name there is a Tencho Tare. Tada, a man can subjamu, Chimu Sore, Kesarima, Tada got Tencho Tare. Joba Atomu Sore, Kesama, we the Yaga Tencho Tare. A Maya Musore, Kesama, the Diga Tencho Tare. Dinye Musore, Kesama, Ekegada, Tencho Tare. Amandi resore kaisama, the Bawa diarigo, Mandi gensore kaisama, Pinyaga, Tencho pitare. Tu silo tiare, duro machine, madi, da biora, no, Tencho desu. Tu silo, dare di. E erago, yesavia, tesure holiday, jana eneri. Arubino eneria, dandamio de ganesa, damana, eneria, busy, not busyo. Arubino namshikono eneria eneri diado di. Tantam yurika nantu eneri nishinyakono damanam. Say sirade diado a. Eneria bise na eneria bise a tadipin bise o ubakarago jesu buddha babi e. Oh, patama. Eneria bise sura era ubiorava. Sayangin sayangisarima jesu lamutare. Chokkai Musore, Jisu Lamomu. Tukesa do Lamora, the Chagesa do Lamonan. Damu Chokkai Nesureha, Namusire. A deepadi a Chokkai Mula. Eneria a Chokkai Mula, Nakushi. Soyabo Madu. A deepadi Bisiorunga, a deepadi a Chokkai Musura, Jaibemashibu. Do the Ure Kesa Alo Chokkai.
เอ้าเราจะว่าดีบดีฮะมินเนอร์ลาดรันตัวเองมินสุราธนาบ้างส่งกองลงไก่เอ็นเดรียจาระบ้านเนี่ยดูร้องส่งวันนี้เรียนเนี่ยดูวันนี้ซะเนาะก็วันนี้ธนาไปกูไปเนี่ยจันเนี่ยวันนี้ธนากูตัวมาไปอ่ะตัวมาช่วยเนี่ยตัวช่วยเนี่ยนะตัวใช้วันนี้ธนาทุกทุกเว้ยเอ็นเดรียสุราตัววาวาเดียร์เนี่ยตัวใช้ใช้ยังไงสั่งเลยมาด่าตัวช่วยไก่เนี่ยจันเนี่ยไงสั่งเลยช่วยไก่เนี่ยมู อ๋ออินเดียจีโซบุ๋มเนี่ยดีบดีจีโซบุ๋มมาดูเด็ดอดีบดีจารอบใจแบบไม่ใช่จีโซเลยอินเดียจารอบใจแบบเด็กสิเลยก็เกิดซาลาโกลงในเนี่ยจะช้ามาลงเนี่ยดีตัววาเดียร์เลยกูที่สินาเลยท่าจะไม่สโลชินทุกขณะกูมาใครมีเรื่องยาสุราเลยบ้ามาไม่ใช่ถ้าว่าเราเปลี่ยนเลยเปลี่ยนสิ่งนี้เลยยาเลยตัวดูเทนชอบีโร่นี่จารีอยาเลยได้เช่นเดียร์ถ้าเรื่องงาสุเรื่องด้วยเนี่ยชีบีโร่ ดูเรื่อยๆลบาพี่เด้งาหาสุระด้วยเนี่ยพี่บีโร่ลบารีพี่เด้มามานาเรื่อยๆอ๋องาสุระเลยดีเทมาบ้ามาไม่ใช่ตัววาดียาเต็มยานาพี่งาสุระไม่ใช่ดีเดียวงาหาลูกพี่เสียสุระเลยที่คุ้มมาไม่ใช่หูลูกห้องที่ลูกมีเนี่ยมีหามันกันเนี่ยมีตามมาเป็นยาแม่งกันเนี่ยมีตามมาเป็นยาแม่งกันเนี่ยเป็นยาตามมาทัศน์นะแม่งกันสวามีเนี่ยพี่บาร์เลย เอเดลูมังกันสวามีมาดาเลยมีมีรู้ตานามาพี่เด็กเพราะว่าตอนนี้อาการปาลาเร็วว่ารู้ตามมหาสารคิริตาเร็วเพศชาพเจนัยมาพี่บาร์ได้จากวันที่อาเจกันตัวเดิมเรียดได้ด้วยว่าวันที่อาโก้มังกันน้องดีนี่พี่ชุมาในจ้าพี่งาหามหกเพนเนตว่าวันที่อาเต็มยาดาลูที่รู้ชุมาพวามยาจ้าเช่นพี่โบราณยาสาวเขาจะรู้มุกเร ในบัญชานาวโกจิโกงะยมอบอยู่ในจักรวาสีเกมิดาปุยะตัดวามยาสวาเฮียงกวาชันดาจักรวาสีตัดวามยาสวา เฮียงกว่าชันดาจะวาสีมิดายจังต้องกับฉันยินยันจะวาสีมิดายจังต้องกับฉันยินยันจะวาสี เอสิจัมมาเอสิจัมมาสิจันนาสิจันนาปิวาสีเอสิจัมมาเอสิจัมมาสิจันนาโดยาสันดาปิวาสีโดยาสันดาปิวาสีธรรมดารันปิเวตวานะวิดาตาเบตมุหะดา อาสรามราติดีบ่าวในบ้านยันดูตารอธรรมดารันลบาดอดามวสัยดาวเกี่ยวจีเดียสิโกอีเวดีว่าวันตาสุนจ่าตาวจายานาจายากงโนจ่าวิดาตาวิปุสานีนาวกิเลตาเสยดาวหูดมยารุดีธรรมกันดาเป็นจ่าเวดเวียนยิมเดนเกิดดูเกินเส้นลุ่มจ่าวเปียมยาอมเปียชาวอากงดี ฮันดูเส้นเส้นมันดูพิจารณาเจ้าของนั่นดิอาสรามรังโอเจนเลกว่านาเจนเลกินตีเจนเลสินทัดดอดีดีว่าองค์กิเลสเอาบุคคลเด็กกินยาเสพชีวิตทัดดอในบ้านนั้นในบ้านหุ่นเขาอิมิวรอดอตารอดีอาเจนเข็นสิ่งของเวียนยาดูรอดเจียนยาดูดียันดูปารมีเส้นเส้นยันเนี่ย มาเล่นบ่งดีใส่ยอดดอมูจาบาสิกงเดดี